去救爹爹。良凤，相公要传家书一封，命你送与大娘，等相公修好以后，立即动身。 是。 爹爹回来了。 回来了。哦，恭喜我儿，贺喜我儿。 儿要言得中，何必自长挂齿？ 得中状元乃是一喜，今日我儿又有大喜之事。 此话从何说起？ 方才在琼林宴上，有玉亲王见我儿才貌双全，十分喜爱，愿将他独生之女定让琼枝，要我儿早为琼妈，这不是天大的喜事吗？ 爹爹可曾答应？ 天子为媒，高攀王亲，为父当然是答应了。 爹爹难道忘了，儿已经娶过妻房了？ 怎会忘了？ 既然未忘，爹爹难道不知，糟糠之妻不下堂，定妻在此罪难当。 哎，刘家未门定的，将他休弃又何妨？我儿做了琼妈郎，满朝文武，谁敢论罪，是遭殃。 正堂公道不可欺， 虎踞大兵是情长。 儿此事万万不从。我儿你好糊涂也，须知玉亲王乃是圣上嫡亲皇叔，我儿做了琼妈，就是当朝的御妹丈了。从此我两家就有他山之靠，通天之志，父子同掌朝纲，何愁不能随心所欲，永保富贵？ 不管他这心坚强，心不息，心不天亮，爹爹，既在朝中为臣那样，你应该出心报国祖忠良。但得生活有他山靠，大不该仗势把朝纲。须知道，欺人之心难欺天，切莫要自己自暴自扬。及早回头朝前在，切莫夜伏他年后悔肠。 小文奴才，奴才出言太猖狂，你竟敢教训为父小顽童。我已一句难更改，定要你答应到王府去找公堂。 人各有志难勉强，决不计家中就糟糠。 婚姻大事我做公子。 孩儿已经有妻房。 刘家门户不相配。 夫妻恩爱有方。 啊？你不从我命，大不孝。 这不孝的罪名，儿愿担当。自古来只有教子能忠义，所以问教子却言荒唐。 你皇家亲事，岂能儿戏？更何况天子为媒，为父有意答应，你竟敢抗暴逆父，那还了得？明日就将你送进王府，允也要你允，不允我也要你允。你这个不识抬举的小奴才，真正岂有此理！ 老夫凶狠似虎狼，硬生生拆散了为娘。画眉死去在平地，叫我许昌在东啊东了。这世上何苦少公道？还不该上京来赶考，做什么状元做什么官，今日个结发妻子也难保。娘子啦，你望我早日荣归早团聚，却不料你想把我西呀结云早，一日王府深似海，纵然有死也难逃。宫花锦袍夹在身，再要见娘子见不到。难道我说是听人来帮我？难道我就在王府把亲找？不，大丈夫女子是三从，这为我就富贵难了。可是今朝一个到明朝，且将我寄出龙牢，这便如何是好？这，爸爸爸。这富贵荣华，荣华富贵有什么好？倒不如花冠结婚私下跑。 我与你都收拾好了，送些结果，马上就动身。 梁凤不用送了，相公与你一起回京。 哦，那好。 快取衣服来。 是。 头上摘下乌纱帽，身上脱下大红袍，骑什么玉刀官轿，破盘龙要飞菜。